ภาวะทุกข์ก็ชุ่มเย็นต้องได้ชินโลกะลูอเมียก็ภาวะทุกข์ဆိုပြီးတော့ภาวะကိုฉันตะတစ်ခုအနေနဲ့ชุ่มเย็นญาဘုရားမြတ်စွာနဲ့အရိယသူတော်ရှင်တို့ရဲ့ရှုမြင်သုံးသပ်မှုနဲ့အမြဲတမ်းခြားနားနေတယ်လောကလူသားတွေရဲ့အမြင်ကတဏှာအမြင်မာနအမြင်ဒိဋ္ဌိအမြင်နဲ့မြင်တဲ့အခါမှာဘဝဟာချမ်းသာဒုက္ခတစ်ခုအနေနဲ့ပဲမြင်နေကြတာပေါ့ရရှိလာတဲ့ဘဝလေးကိုပဲလောကလူသားတွေကတဏအမြင်နဲ့အတံမမဒါငါဘဝလို့ဆိုတဲ့တွေ့တာမှုခြေနှက်မှုလေးနဲ့ပဲဘဝပေါ်မှာဆင်ញင်ရတဲ့အခါမှာဘဝချမ်းသာတစ်ခုအနေနဲ့ထင်းလာကြတယ်သောရိယသူသောစင်နေအနေနဲ့ကတော့ဘဝမှာဒုက္ခလို့ပြောပြစရာမရှိတော့အောင်ဘဝဟာဆင်းရဲဒုက္ခတွေနဲ့ပြည့်နေနေတယ်ဆိုရင်ဒုက္ခဆင်းရဲဆုံးပဲလို့ဒီလိုဆုံးလို့ရမှာခန္ဓာနဲ့တူတဲ့ဒုက္ခမရှိဘူးဆိုတာခန္ဓာဟာအဆင်းရဲဆုံးပဲလို့ဒီလိုဆင်းရဲတယ်ဆိုတာဒုက္ခအပြည့်ဆုံးလို့ပြောတယ်ခန္ဓာငါးပါးဟာဒုက္ခအပြည့်ဆုံးနတ္ထိခန္ဓာတမဒုက္ခဒါမြတ်စွာဘုရားကိုတော်တိုင်ဟောခဲ့တဲ့စကားလုံးပဲခန္ဓာတမခန္ဓာနှစ်တူတဲ့ဒုက္ခလောကမှာဆင်းရဲတခြားဆင်းရဲဒုက္ခဆိုတာနတ္ထိမရှိဘူးတဲ့ခန္ဓာကပေးတဲ့ဒုက္ခအမြဲတမ်းကြီးမားတဲ့ဒုက္ခဖြစ်တယ်လို့ဒီလိုဆိုလိုတာပေါ့ဧကံမိဘဝဒုက္ခကိုရှုမြင်တယ်ဆိုတာခန္ဓာဒုက္ခကိုရှုမြင်တာအဲ့တော့ဘဝဆိုတာခန္ဓာခန္ဓာဆိုတာဘဝဒီလိုမြင်မို့လို့အပြာသောအပြည့်လူတွေကတော့ဘဝကိုဘဝနဲ့ခန္ဓာကိုတခြားစီထင်းနေကြအဲ့တော့ဘဝဆိုတာခန္ဓာခန္ဓာဆိုတာဘဝပဲဒီနေရာမှာဘာလို့လဲဆိုတော့ကြည်ဥပဒနာဖြစ်เสียဘောမှာကြည်ကမ္မဘဝပဲဖြစ်စေဥပပတိဘဝပဲဖြစ်စေဘာကိုဘဝလို့ခေါ်တာတုံးလို့ဆိုတော့ခန္ဓာကိုခေါ်တာပဲခန္ဓာကိုခေါ်တယ်ဆိုလို့ရှိနတ္ထိခန္ဓာတမဒုက္ခဆိုတဲ့မြတ်စွာဘုရားစကားတော်ရခန္ဓာနဲ့တူတဲ့ဒုက္ခမရှိဘူးလေသာသနာတော်နဲ့ကြုံတွေ့တဲ့အခိုက်ကလေးမှာဒီအမြင်လေးကိုမရနိုင်ဘူးဆိုလို့ရှင်ဘုန်းကြီးတို့တွေနောက်ထပ်ဒီအမြင်မျိုးကိုရနိုင်ဖို့ဆိုအခွင့်အမ်းတွေအများကြီးလဲတော့တယ်။ဒါကြောင့်မို့လို့တမနစ်ဖြစ်ဖြစ်စီ၅မိနစ်ဖြစ်ဖြစ်စီဘဝရဲ့ဒုက္ခဆိုတဲ့သဘောလေးကိုရှုမြင်သုံးသပ်ပေးဖို့လိုအပ်တယ်။အဲ့ဒါလို့ရှုမြင်သုံးသပ်မှုဟာမိမိဘဝကလွတ်မြောက်ရေးအတွက်အများကြီးအထောက်အကူပြုတယ်ဆိုတာတတိထားကြဖို့ဒီအမြင်လေးဟာခုချိန်မှာကြည့်မယ်ဆိုလို့ရှိရင်တမန်အမြင်ကလေးတစ်ခုများသာဖြစ်တယ်ဘဝကမလွတ်နိုင်တော့ဘူးလို့ထင်ကောင်းထင်လိုက်မယ်ကြည့်ရှင်စုလပန်မထေရလွန်ခဲ့တဲ့အတိတ်ဘဝတစ်ခုမှာဘယင်ဖြစ်လို့တိုင်ကန်လှဲ့တဲ့အခါသူမျက်နှာမှာထွက်နေတဲ့ချွေးကိုမိမိမှာရှိတဲ့ဖြူဖွေးနေတဲ့လက်ကင်မွာလေးနဲ့တုတ်လိုက်တဲ့အခါမှာလက်ကင်မွာလေးခန္ဓာကိုယ်မှာရှိတဲ့ကြီးညော်တွေကြောင့်မဲညစ်သွားအဲ့လိုမဲညစ်သွားတာကိုမြင်လိုက်တဲ့အခိုက်အတန့်လေးမှာအတွေးလေးပါပေါ်တော့ဆိုဟောဒီခန္ဓာကိုယ်ကြီးကိုအကြောင်းပြုပြီးတော့ချိဖြူဖွေးနေတဲ့လက်ကင်မွာလေးဟာမြင်နှွမ်းသွားရပါလားခန္ဓာကိုယ်ကြီးကမစင်ကြဲပါလားဆိုအတွေးလေးတွေးမိတော့အဲ့ဒီအတွေးလေးတွေးမိခဲ့တဲ့အတွက်ကြောင့်ရှင်စုလပန်ရတဲ့ဘဝရောက်တဲ့အခါအိမတမဉဏ်ထိုင်းတဲ့အနေအထားမျိုးရောက်ချင်သွားရသော်ဗျာကသူ့ကိုအဲ့ဒီလက်ကင်ဘွာလေးနဲ့ပြန်ဆက်ပေးလိုက်တာနော်ဒါကြောင့်မို့လို့
ระสาหะนั้นสุราเล็กไก่หม้อหูเปล่าบาบุลุรู้สึกเล็กไก่หม้อสุราต้องฝึกอยู่บ่เพิ่นระสาสุรามีหม้อขณะโกมากัดนี่แหละอหม้ออหม้อไอ้อะไรกูหรณะเผชาไหนได้สึกขณะโกบ่มาชื่อจีญ่อฤดูตกเสียอะโลดิโลได้เบยอ่ะไอ้ละจังหวะโลดิปัวใบนี้ไปไล่ได้ครับปัวใบนี้ปอมาอายุยะอาชุศีนี่ได้ปัวใบนี้มาปรมาจารย์อรดักตายสรังชุอภิวเลพอมาอายุใส่ได้ครับตมาริสวงอาริยะไอ้ละโลยะลาไปได้เฉยปรมาจารย์ดุริยะจารย์ตัตติยะจารย์สรุฏฐะจารย์สุเนอมตะอศีญเนี่ยตมาริยะลาได้เฉยจ้ะတော့ยศวะพญาเยอภิกุญญีมุเนไอ้ทุปวาไวนี้ห่าอภิวยองนี้ห่านี่ပြီးတော့ညင်น้ําตัวได้อณีฐานูนี้ဖြစ်သွားရှင်สุลบันเยလက်เนี่ยปို့ยิ้นปို့ยิ้นเนี่ยညင်น้ําตัวได้อณีฐานี้ညင်เนี่ยอาการจิอติบวะตรงน่ะလက်ไก่บวะนี้ညစ်ตัวดาโหฉิပြီးตันเวกะไส้นี้ဖြစ်ခဲ့တာเนี่ยเปลี่ยนเสร็จไล่ตาเสร็จไล่တော့ဒီเฉยมาฉะชิ้นแม้วิปัตตนะญาณีฤตက်ပြီးတော့ဘဝရဲ့ဒုက္ခကိုရှုမြင်သုံးသပ်သွားတယ်။ယဟန္တာဖြစ်သွားတယ်ဆိုတော့ဒီဇာလန်းကိုဘုရားဝါဒဝင်နေကြဘူး။ဒါအကြောင်းမဲ့ဖြစ်တာမဟုတ်ဘူး။အဲ့တော့ဘုန်းကြီးတို့တွေလည်းဒါလေးတွေကိုအမှတ်တမဲ့မနေနဲ့။အမှတ်တမဲ့မနေနဲ့။ကိုယ်အင်းကြီးလေးလျှော်ဖွက်တဲ့ကိုယ်ဝတ်ထားတဲ့အင်းကြီးလေးမဲညစ်သွားတဲ့အခါ။အော်ခန္ဓာကိုယ်ကြီးအကြောင်းပြုပြီးတော့ဒီအင်းကြီးလေးကမဲညစ်သွားပါလားလို့ဆိုတဲ့တန်ဝေကစိတ်ကလေးဖြစ်အောင်ကြိုးစားအဲ့ဒီဖြစ်လာတဲ့တန်ဝေကစိတ်ကလေးကနောက်တစ်ချိန်မှတကယ်ကို investment ပေါ့ယင်းနီးမြုံနှံထားတဲ့ကုသိုလ်တစ်ခုဖြစ်လာတန်ဝေကစိတ်ကအမှတ်မှတန်မိုးရှိတယ်အေးလက်ကံမွာလေးနဲ့မျက်နှာကိုတုတ်ရင်ဖြစ်စီတပည့်နဲ့မျက်နှာကိုတုတ်တဲ့အခါဖြစ်စီချွေးတွေတန်နေထွက်လို့တုတ်လိုက်လို့မင်းညစ်သွားပြီဆိုလို့ရှိရင်လေခန္ဓာကိုယ်ရဲ့ဒုက္ခလေးကိုသုံးသပ်ကြည့်ပါတဲ့ခန္ဓာကိုယ်ရဲ့မစင်ကြယ်မှုတွေရှုမြင်သုံးသပ်ပေးအဲ့ဒါလို့ရှုမြင်သုံးသပ်ပေးမှုသည်တမန်အားဖြင့်ကြည့်မယ်ဆိုရင်တော့ဩဘာမှဟိုအရာရောက်မဲ့ဟာမဟုတ်ဘူးလို့သင်ကောင်းထင်ကြလိမ့်မယ်သို့သောခန္ဓာဘုံမှာတွေ့တန်းနေတဲ့တဏှာကိုဂိုင်လှုပ်နိုင်တဲ့အနေထားမျိုးရတယ်ဗောတည်ခြင်းကအားဖြင့်ဒီစိတ်ကလေးပေါ်လာတဲ့အချိန်မှာခန္ဓာဘုံမှာတွေ့တာပြီးတော့ခန္ဓာကိုဒုက္ခလို့ဆိုတဲ့အချိန်လေးပျောက်သွားခန္ဓာကိုရဲ့ဒုက္ခသဘောလေးတွေခန္ဓာကိုကြောင့်ဒီလိုဖြစ်ရတဲ့အနေထားလေးတွေကိုစဉ်းကျင်စဉ်းစားနိုင်သွားတယ်လေဒီဒါကြောင့်မို့အချိန်မှအားလတ်လို့ရိတ်တာတွေသွားပြီးကမ္မထာအာမထုတ်နိုင်ဘူးဆိုတော့ကိုယ်တဏ္ဏမှာဟောလို့ဘုရားသာသနာတော်နဲ့ကြုံတွေ့တဲ့အချိန်ပိုင်းလေးမှာဒီလိုအသိစိတ်ကလေးတွေရအောင်ကြိုးစားဖို့လိုအပ်တယ်အဲ့ဒါကိုဆိုကြနာခန္ဓာဒုက္ခဘဝဒုက္ခရှုမြင်သုံးသပ်ပြရမယ်အဲ့ဒါလို့ကောင်းပြီဘဝဒုက္ခကိုရှုမြင်သုံးသပ်ပြရမယ်ဆိုတော့ဘဝဒုက္ခဆိုဒီမှာခန္ဓာဒုက္ခဘဝဆိုဒီမှာခန္ဓာကိုခေါ်တယ်ခန္ဓာရတာကိုဘဝလို့ခေါ်တာဖြစ်သောကြောင့်ကဲတို့တွေခန္ဓာရတာဟာဘာရတာလားလို့ဆိုရသောဘုရားသခင်ကိုရောမြတ်ကတန်ယုတ်ပါဠိတော်မှာဘယ်လိုဟောတယ်ဘုရားဟောတဲ့နှုတ်ကပတ်လေးတွေဟာလေနားထောင်ထားမယ်ဆိုလို့ရှိရင်နောင်မိမိကုသိုလ်ကောင်းမှုတွေလုပ်လို့လက်ပြည့်ရောက်သွားလို့ရှိရင်ဒီစကလုံးလေးကြားလိုက်တာနဲ့ဟာငါကြားဘူးတဲ့စကလုံးပဲဆိုပြီးတော့အသိစိတ်ပြန်ပေါ်တယ်။ဒါစာတဲ့ပေထဲမှာဒီတိုင်းဆိုထားတာရှိတယ်နော်။သောတာနုကတပုတ်ဆို။မြတ်စွာဘုရားဟောထားတဲ့သောတာနုကတပုတ်အမတ်တမဲ့မနေဘဲနဲ့သာသနာတော်နဲ့ကြုံတွေ့တဲ့အခါမှာတရားဓမ္မအပေါ်မှာအမတ်တမဲ့မနေဘဲနဲ့အခုလိုဆင်ခြင်သုံးသပ်ပေးတာခန္ဓာကိုယ်နဲ့တွဲတာဒါကိုပဲပြောတယ်ခန္ဓာဉာဏ်ရောက်လို့ပြောပြောဘာပြောပြောအင်္ဂလိပ်လိုပြောတော့ apply လုပ်တယ်လို့ခေါ်တယ်နော် apply လုပ်တယ်ဆိုတော့ဘယ်လောက်ကြာအောင်လုပ်ရမှာလဲဒီလိုဆိုလိုတာမဟုတ်အတိဉာဏ်ရောက်သွားရင်ဒါ apply ဖြစ်တာလက်တွေ့အသုံးချလိုက်
แล้วด้วยต้องชาบุดีเชิญมาเราอยู่กับมาเลสุนันเลสุลูอันนี้ยังเลยอ่ะขนาดเนี้ยสัสสีเราตายแต่โมเอ็มเดมาเชียร์ลูกเราสุลูรับบ่ไอ้ก้าวหนีเนี้ยสบยากะลูกฮอร์โรสุลูย่อไปเขวีรูปัตตาอุบาโรทุกขติโตอุบาโรเนี้ยสบยากะเขาบอกว่ารูปัตตาอุบาโรโชติยาเยพิปอลามุหะทุกขตาอุบาโรทุกข์ยังพิบอลามุเวสุกเรกทุกข์สุระดีเนียมาตชาหุพยอนิรามหภูที่ขันนาหุเวพยอนิเรศได้เนี่ยยังธรรมะพระบาลีเรามาเรานัตถิขันนาตมาทุกข์ลูกทุกข์เรามาสิขันนาหะสุสุงขันนาเนี่ยตุเรทุกข์ไม่ใช่บุลุติลูกของพอตายอบาลีเรามาจาทุเรศวิญญาณภายาณภาพเช่นลาลาลุงสุยุคขณาวยายุยายาวิกวิรูปัตรูปัตตาอุปาโรยุติยาเยมิมิตันนามาพิปอลามุรูปขณาเยพิปอลามุหะปาเลทุกขติโตอุปาโรทุกขเยพิปอลามุอิโตเอริรูปขณาเยยุติยาเยพิปอลามุหะทุกข์ตาอุบาโรทุกข์ผิดปอนาเจเมนสรุปบอกว่าทุกข์โลชุไคนาเอ๊ะนะสอนยาแกเชื่อพี่รู้จิไลยุคขณาริยาได้สรุปภาริยาได้รู้ไม่จิไลไม่จิไลได้ค่ะพออีรู้ได้ด้วยตะคู่สิจิไลมั้ยสรุปสิอตวินน่ะเนี่ยยังซาจิละด้วยอตวินนี่น่ะบาเลยญัสสิถ้าพี่เมื่อสิยาลาละบายาลาโรงลูกพยาธิยาโรเนี่ยกว่าชุ่มเย็นต้องได้ไหมสิดูเมื่อสิยาลาละฮะทุกข์ยาลาละเนี่ยดูเบี้ยวแกห้องโมกุศลอาชีเมื่อสิยาลาดีเดียวจังเมื่อสินาเรศรับเสด็จเลยยาลงกันเนี่ยสุราเลยเมื่อสิยาเรศรับเสด็จจังดูเรียร์เมื่อสิเมื่อสิดีจังเบี้ยวจ้าละบ่ญาติศีรลาราบาราแลเมียได้มะลารามะบาราแลเมียเมียเสียชื่อกันได้เมียญาติอะต้องวนมูราซะต้องวนอะญาติต้องวนญาติศีรีด้วยจังทีวีชินจี้โลยะละโยมเงินเลยสู้ญาติอะต้องวนนะญาติศีรีด้วยจังลาราบาราได้กုံจี้นะแล้วไอ้ดิลูအတုံးဝင်ပါရဲ့အတုံးဝင်တာလေးတွေကိုကြည့်မယ်ဆိုလို့ရှင်အကောင်းလို့ပဲမြင်ရမှာသို့တော့ဒီမျက်စိဟာဒီတိုင်းနေသလားလို့ဆိုတဲ့အခါကျမျက်စိဟာဒီတိုင်းမနေအလုံးသိတဲ့အတိုင်းနော်ကလေးငယ်လေးဘဝကရထားတယ်မျက်စိတနည်းပြီးတနည်းတနည်းပြီးတနည်းရက်လာပြီးတော့နောက်ဆုံးကျတော့တချောဆက်90 80ရောက်သွားတဲ့အခါကျမှုံမှုံဝါးဝါးတွေမဖြစ်သေးဘူးလားဖြစ်သွားတယ်ဒါဖြင့်မျက်စိရတဲ့ဒီအတုံးဝင်မှုဟာတခဏလားထာဝရလားလို့မေးလို့ရှင်ဘယ်လိုပြောခဏပဲအဲ့တော့ဒီချားထဲမှာလည်းကြည့်လိုက်အောင်မျက်စိနာလို့မျက်စိမှုံလို့နဲ့ဆိုပြီးတော့ဈေးကနေသွားကြရတယ်မျက်မှန်လေးတတ်ကြရတယ်ဟောဒုက္ခဒုက္ခရောက်တဲ့ပုဂ္ဂိုလ်တွေအများကြီးပဲမျက်စိနဲ့ပတ်သက်ပြီးရလင်းမရလို့ဒုက္ခရောက်တဲ့ပုဂ္ဂိုလ်တွေအများကြီးအဲ့တော့ဒီမျက်စိရတာဟာဒုက္ခရကဘာမှမျက်စိယောဂဖြစ်ပြီးတော့ဒုက္ခခံရတဲ့ပုဂ္ဂိုလ်တွေအများကြီးပဲအဲ့တော့မြတ်စွာဘုရားကဆိုလိုတာကရှင်းတော့မျက်စိကြောင့်ญัสสิကိုလုံးဝအသုံးမဝင်ဘူးလို့ဒီလိုပြောတာမဟုတ်ဘူးကဲญัสสิရလာပြီရလာတဲ့ญัสสิကိုအမိပြုပြီးတဲ့အခါမှာလူတွေဟာญัสสิကိုအကြောင်းပြုပြီးတော့ကုသိုလ်ရတာနဲ့အကုသိုလ်ရတာဘယ်ဟာများမထင်နော်ဩญัสสิရတာကိုအကြောင်းပြုပြီးတော့ငရဲကြသွားတဲ့ပုံစံတွေလည်းအများကြီးပဲဘာဖြစ်လို့တော့ဆိုญัสสิနဲ့မြင်တဲ့အာယုံနောက်ကိုလိုက်ပြီးတော့โลภะဖြစ်တယ်ဒေါသဖြစ်တယ်ဟောโลภะဒေါသတွေဖြစ်တဲ့အခါကျတော့โลภะကြောင့်ဖြစ်တဲ့
กันเดียรีโดนอะไรอย่างพี่เด็กกันเดียรีฮะมาเก้าเนี่ยเป็นไงเป็นสิ่งเอกปุบปิปุบปิดีตัวจังติดตั้งเดียร์เรื่องมันนิมนต์ตัวจังเมื่อสิ่งเนี่ยยิ่งบีร์เชื่อโลกายาสุอาคุดูรีนี่พี่เด็กเมื่อสิ่งสุดาโกอันที่สิ่งกูเมื่อสิ่งเนี่ยยิ่งบีร์พี่บอกแล้วเลยสิ่งเดียร์เรื่องมันที่ไหนมูแต่ที่เนี่ยพี่เนี่ยเนี่ยที่วัดที่ชาวท่าเจมาเล่าให้มูสโลชินเมื่อสิ่งอันเนี่ยบีร์อาคุดูรีพี่อากุตุริเวนะไอ้เราอากุตุเวนะส่วนเรียกทำเยสิกะปีเดทุกข์อะไรแบบนี้บ้างตั้งมันทุกข์อะไรไม่จริงเนี่ยเยสินาเรสุราเลทุกข์อะไรเยสิมงเนสุราเลทุกข์เยสิเจเนหัวทุกข์อะไรเนี่ยยี่ถ้ากัดตั้งมันปีเดทุกข์เลียนเนี่ยดีเดท้าวีโรสินาจิเลเมสโรชินเยสิเนี่ยมีบีโรอากุตุริยาระปูบีโรทุกข์ไปยังยาวเทไอ้เราจะปูบีโรเป็นเหตุจากอะไรสิฮะเยสิยานิปีเรทุกข์ไหมแต่จะมุ่งเยสุบิยากะตายุบาลีรมาขอละยอบิขวิสักคนตะอุบาลงทุกข์ติโนอุบาลงไอ้เยสิยาลาระทุกข์พิลาเรลุมาเทนลีเนทุกข์พิทาเวเยสิยาระบายาระรุมีทุกข์ยาเรลุมาเจอมทีลูกขอละเออพระว่ากูชื่อมันต้องนั่นไรแบบสิแต่ตัวชอบบีรบย้อนไรเด้อพระว่าอีที่คือลงชอบงงบีรบปัสสัตย์เนี่ยเส้นยืนเส้นนั่งจีนเลยสิทุกข์ลุกย้อนเสียไอ้แม่ทำมาเนบีรบทุกข์ลุกพระบุรุษเสียเราส่งส่งตาทุกข์เนี่ยส่งทุกข์เนี่ยส่งตาทุกข์เนี่ยส่งตาตอนนี้เออได้จะบอกลูกนาทีข้างหน้าจะมาทุกข์ลุกย้อนเสียฮอร่าเพราะว่าทุกข์ชุ่มเย็นต้องได้จ้ะเอริได้ไหมดูเรื่องมาต้องเว้นเนี่ยน่าสุราชีน่าหัวจังอยู่บีโร่ก้าวหน้าเรียนยาวเลยยาเลยฮัลโหลคุณลุติยาเวรีมาติยาหน้าคุยยาน่าหัวจังอยู่บีโร่กุดูเรียนตามก้าวหน้าก้าวตัวโตน่ากับปีเนี่ยทุกข์อะไรเนี่ยยาจีเวน่าหัวจังอยู่บีโร่แต่เช่นนั้นเลยน้าท้องไล่ตายาไล่ตัวตาไล่เนี่ยสุวิอากุตุริปวาระไอ้เรื่องปวาระวิสุโลชินทุอากุตุริช่องจูบีโรดูเรียนทุกข์ยาวจ้าเนี่ยบ่ไอ้เราหน้ากะดูเรื่องเช่นนั้นทุกข์เอายาสีแดงคุดูกุพิสีละไอ้เมื่อไหร่มาเนบีโรทุกข์ปีละกับยานี่เนี่ยไอ้เราจะมองลูน้ายาละฮะเลยทุกข์ยาเรื่องเว็บเยอะลูยาทุกเวสิญญาสุนาจิยศอบยากะยอบิขวีขันนัตตาอุปาโรทุกขะติโรอุปาโรนักเข้ายาราเลทุกขายาราเลยอบิขวีสีวายะอุปาโรทุกขะติโรอุปาลายาเยพิปอลามุขะเลเวทุกขายะพิปอลามุเวทุกเวยอบิขวีกายัตตาอุปาโรทุกขะติโรอุปาขณะกูจีกายปตาราจียาลาราเนทุกข์เอายาลาเวลูอ๋อมีสิ่งนั้นนั่นเลยอากูรู้สุดเลยที่ยุคนั้นยาลาราจีไลเมสโลชินทุกข์เรียวยาลาราถ้ากะชุดเราตะคุวันีบีโรชีบีโรทุกข์เอาชุ่มเย็นต้องนั่งใจบูบาผมว่าชุ่มเย็นต้องนั่งบูตะคุอ๋อน่าตะคุดีเรียนเนี่ยท่านเนี่ยจำบีโร่ชุ่มเย็นต้องนั่งรู้ยาดีเลยแล้วชุ่มเย็นต้องนั่งรู้ยามันคนยืนดูดูยาท่าเลยฮอริยุคนาโกจีเยสีนานาเลียโกสุเรทียุคนาโกจีฮะยาลาเรเชิงอันเนี่ยสาบีโร่ยันเนี่ยไม่ชิวมีเท่ากับมีอีดีแต่เป็นเนื้อสีเนี่ยเด้อที่ยุคนาโกจีอ่ะเปียงเลยเนี่ยพิเศษนี่เด็กเว้ยเฮียมาเยอะไปเลยตีเมียนี่ละมันเขาบูดเลยตีเมียนี่เลยส่วนใหญ่เงินของอายุคลีคุ้มเฉยใช่มาบ่ไม่ใช่หรือดูได้ดูได้ฮะมีเงินวางงานเลยไปเลยมวยฟ้าอะไรใช่ไหมเงินเงินลีเนี่ยนุ่นๆพับพับคลีไปหมดละเอริยานี่วิตันนี่นั่นเนี่ยตัวเนี่ยลีเนี่ยงานเนี่ยเชื่อละได้ข้าจารย์เช่นนี้เปล่าหน้ามันเขาบูดแต่เช่นนี้เส้นเนี่ยมินิไปมินิไปสักกันไปสักกันไป
ดูยังยุคนั้นก็เปียงเลยเปียงเลยเปียงเลยตัวเอริเปียงน่ะเดี๋ยวหาเดียอาลูฮะมูลาฮาลานุสมหูน้าเปียงน่ะนะมันเนี่ยกงก๊อปปี้เรจิก๊อปปี้เรจิสุระเอเยฮายะดูเรจิเสร็จสุระไม่ใช่หรอกกิเลสสุระพอเดี๋ยวนี้เปียงเลยนี่เดียอยากจะคู่หาจินัสยามามะกาวไหมเปียงเลยนี่ดีด้วยจังวิปริณามะเปียงเลยได้แต่ว่าสิเดเอริเปียงเลยนี่ได้แต่ว่าสิดีด้วยจังเปียงเลยมุดีเยอันนั้นเสียกูอเมฆานี่ยาดีด้วยจังทุกข์ที่นี่มาทุกข์สุราโอลูเรนีเดทุกข์มีอุปยรามาบุอุเดียพยาปฏิปิลนัทเณทุกข์เลยพิมุพิมุเรกะเมื่อใดทุกข์เป็นนิลุทุกข์ที่เราพูดนะเนาะเอเรลุทุกข์พิมีราวพอยู่เรื่อยยัดเชนลุยามละทาวราพยองนิเรยยาตะคู่นอกยันสวยยอยามละไม่ยาไม่ยาเอเรลุลุลุไม่ยาในเนี่ยอันนี้ทำอยู่กับเวอนาตาที่เราพูดที่เราสรุปเนาะเอรากับเวสาลุพูดเรื่องข้าจารออาวตาวดนากูรู้ได้ไม่ผิดวัตนาสุรากูเย่รู้วัตนาสุราผิดอาวัตวัตนาสุรากูรู้จักพาร์คุมาไม่ผิดผู้ตุ้ดว่าว่าได้ตุ้ดผิดเลยฮู้เดี๋ยวนี้หอยเรื่อยเรื่อยมวยลาปีเรื่องเราเกเรกูผิดจะนำมาพบไปเจ้าขนาดกูอยากจะพิวิยินยินยินลาระข้าวมันผิวเจมันเนี่ยผิวเลยตัวมันจูเจมันเนี่ยจูเลยไปยิ้มต้นเจมันเนี่ยต้นเนี่ยมาโอเจมันโอละยากูมาเช็ดเช่นอะไรเช็ดได้ยาโยคะนากูว่าเอร่าจะมุลอวตารวุฒินะนั่นแหละก็นั่นตรงมาสุราหอดฮาเรลีรูปันเบิกเวนัตตาโยติยาหานัตตาเวกูรู้ได้แบบผู้เด็กเนาะพระเจ้าหนูเกี่ยงกูรู้ได้กูหาพิมเมสุยกูยอัตตาพิมเมสุยรูปินสาหิดันเบิกเวอัตตาอาวุนายดังรูปังอาวารายะตามเดียกูรู้ตั้งมาเจได้ทำไม่สวยกูกูกูดูว่าในเสพเลยเชียวเดียดูกูกูกูรู้ในเสพเลยในเสพในเสพเชียวเดียสุราพี่ยาเลยในเสพเดจันเนปังวันเจงเลยในเสพเดดูกูดูเลยในเสพเมื่อสิกาเมื่อสิกูจันในเสพน้านาจันในเสพน้าชีดูน้าไก่จ้ะเอรุลุนิสัยอยู่ในมกาวุเอกยิอัตตาสุยลับิทัสารูปิเอวเมรูปังหอดุเอวเมรูปังมหาหอดิง่ายโยกเลยฮะที่ปงจันทร์เชื่อปัจจัยที่นี่ท้าเชื่อปัจจัยลูกกูเลิกเช่นใดยามาบ่เลยอ๋อไม่ยากที่จะจับนั่นดังรูปย่อเลยแต่ไม่ได้มาเช่นเนี่ยจะสอบยาหอดละเนาะไม่ได้มาเช่นเอรินี่เนี่ยสิ่งต้องได้ไปยังเอริลุสิญญ์ต้องได้ไปยาเมดิชินกรรมฐานเราเล่าถ้าไปเอร่าวปาลีสิกเราเนี่ยเปลี่ยนข้าจารอนุปัตตนาลุเปลี่ยนอนุสุราลายโยนีสวาปัตตนาชุชุมยินจินปานะชุราญานะชุกรรมฐานใดเนี่ยสุราเดี๋ยวตมารีดียาอ่อนลูกปีเราเดี๋ยวไทยนี่มากรรมฐานปงจันเนี่ยไทยนี่มากรรมฐานไทยนามอกุเพราะว่าอยู่ชุ่มเย็นตรงนั้นนะไปปงดันเนี่ยไปไทยนี่นี่ไอ้ยินชุ่มนี่นี่ไปรู้ชุ่มนี่นี่ที่กรรมฐานสุดีมาใส่เอลูกสุดาหัวเราไม่เมื่อยใส่เอลูกสุดาไม่เมื่อยมาไทยเอาผู้เดียวเราไม่เอาเนาะกรรมฐานสุดาปูสชาโรชิกาเออยศอบยังอ่ะถามว่าอิริยาบถเลวาลงเนี่ยกรรมฐานกูชุ่มมาผู้เดียวเราอาณาบรรณาตะคู่เวไทยบีโรชุ่มสุดาอาณาบรรณาทั้งหลายวันนี้เนี่ยปฏิเดตมาริยาองค์ปุจจาปิธาจันเนกรรมฐานนี้สโลชินสัญญาชาวยินชูเมทายินชูเมมัตตายายินชูเมลันชาวยินชูเมฮะเลยองยินชูเมเลยองใดยาตัวอิริยาบถลีบังกิเลสใดโมเหยาองค์ชูเมตุนั้นอธิษฐานเช่นเดียวเสบียงยาอันนี้เนี่ยเนื้อสัตว์ยาสัญญาชาวไทยไทยนายดินคืออุตสาหกรรมวิโรห์แต่บางเรื่องเราลูกสาวเปลี่ยนได้เลยไอ้วิโรห์กรรมฐานชิวโลยาเลยส่วนลูกไอ้วิโรห์ชิวแบบเช่นไอ้เดียวต้องมาบอก
ไอ้เด็กเป็นยาวตามมาบ่เนาะแต่จะไม่เป็นสับยังท่านนี้อิริยาบถเนี่ยสัญญาชาวเชียงอิริยาบถกูดีกับท่านอยู่ยังปีจันนาก็ชุลุไม่ยาลุกย่อรามะหกูชุลุไม่ยาลุกย่อรามะหกูเออท่านนี้เนี่ยยังยิ้มเช่นนั่นได้ยาบีรอชูจาราในสิ่งเด้อเนาะโอ้ล้านชาวเองเนี่ยล้านชาวเดชะเราสิ่งยังชาวถ้าบ่โอ้ในยังเสบีเราเลยไหมกรรมฐานชุดโลยาเลยสบายดูเอ็งยังต้องอาเปลี่ยนเนาะในยังเสบีเราชุดไม่สุดเลยสิลูกอาเปลี่ยนบีเราไอเปลี่ยนตอนนั้นลูกในยังเสบีเราสุราหูสาเรมามันเปลี่ยนไปเนี่ยท่าตัวเราเลยไหมชุดโลยาเลยลูกเอสิอันลูกพี่ดีด้วยจ้ะมีมีรู้สิสร้างอาเนี่ยกันยีเนี่ยอันนี้ทำอยู่ในชุดโรยานี่เพราะว่าเดี๋ยวข้าชุ่มยินตรงนั้นจ้ะแต่เพราะว่าเดี๋ยวข้าชุ่มยินตรงนั้นเด็กครับอะคุณลุงยินยาอ่ะครับผมถ้าก็ไม่มีอะไรชุดเราอันนี้จุดอ่ะไม่มีอะไรชุดเราเพราะว่าจะคุยอะไรจะพี่พี่เปียงเล่นนี่เลยเปียงเล่นนี่แหละจะคุยจังเล่นนี่ดีด้วยจังสิบเอ็ดเสียกองลูกทุกข์เอริสิบเอ็ดเสียกองเนี่ยเช่นนี้ยี่จะคู่กูรู้ได้เพียงลูกลูกไม่รู้นั่นด่าลูกสิที่ชื่อร้องอันนี้วิโรเลยเพราะว่าทุกข์สิ่งนี้ต้องได้จิตวิญญาณลูกเอร่าดีกว่ายี่ยมวิโรยศวิญญาณนัตถิขันนัตมาทุกข์ขันนันเนตูเรสิ่งทุกข์ทำชิบูลูกโอ้ชิบขันนารีเนปัตเตวิโรคุลุกเยสีนานาเลียโกโลสุเรจันเนี่ยยุติธรรมที่ใดไหมขณะกูเรียนมาชีวิตเนี่ยยุติธรรมพออีรูเดรุยยาลาระทุกข์เอาไว้ยาลาเรลุที่ลุมีนในอ่างพออีรูเดรุยสัญญาต้องได้ยาอนุปัตตนาลุขอเรได้เลียวเรอเมียนโดมุทัดเดลเลชุมีมุเอร่ากูอนุปัตตนากูอิงเลลุปยานะกับ contemplation ลุปยานะ contemplation ลุปตริบรณะมาตริบรณะตัวกูหาได้ข่าวมาเมื่อสักพักที่นุปัตนาสุรสกลงหูโตนะไปกายานุปัตนาวิรณานุปัตนาสิทธานุปัตนาธรรมานุปัตนาสุรนุปัตนาสุรสกลงหูโตนะเอตมารีสุรสกลงจาระ concentration ลุกย่อละแต่ meditation สุรานะ contemplation อะลาดันดูเรียกเออ concentration ลูกท่านเลยจะคู่ไปกรรมฐานใดเนี่ยลูกคู่เข้ามาเนาะอันยังก็เทมันนี่ได้ดีกว่าตมารียังเอาลูกนี่ดาวไปกรรมฐานใดเนี่ยลูกเอาไม่นี่ได้แต่จะบอกลูก contemplation ลูกขอเลยอดีตยันเลยพามันทัดทัดสิ่งต้องนั่นเดิมผู้ชุ่มเย็นต้องนั่นเดิมผู้ฮะอันดูปัตนาเออไม่ได้มายีจีบาลเลยเพราะว่าแต่จะบอกลูกพออีรุติยากันเนี่ยไปเรียกเพราะว่าเขาชุ่มเย็นเพราะว่าทุกข์เขาชุ่มเย็นต้องได้เชื่อสารการจะเปลี่ยนเชิงของเขาไอ้ก้ามีอยู่ที่อะไรกูจะคุ้นรู้ชุ่มเย็นต้องได้ในนั้นรู้วิรณะขานาลุสุเลยวิรณะสู้กูเลยเว้ยชุ่มเย็นต้องได้ในอย่างไอ้เราวิรณะสุระพออีรุติด้วยไปเอาชาวบุรุษดียามาลูมิโอริกาวิรณาสโลชินโยกันเนี่ยตัวบีโรโยทวีเด็ดเดที่นี่ยามาวิรณะขันนามาวิรณาลุกย้อนระโยกาอุปย้อนระมโหบุที่วิรณะก็ปาร้องสิงสิ่งเย่อายุเนี่ยตรีเด็กขามาสิ่งเย่ขันจามุตรีจงยาชิมุวิรณาลุกขอนเออตรีจงยาเรศุระมาอุปย้อนระร้องสิงจริงเนี่ยเดชะอายุเนี่ยตรีจิตนั่นแหละด้วยจงนี้บ่มันนี่แต่เสียอายุนั่นด้วยมันนี่แต่แต่ด้วยจงนี้บ่นี่แต่เสียแล้วไม่รู้มันนี่แต่เสียแล้วไม่รู้ตามมาด้วยจงนี้ตะคู่สรุปสิอเลละขันธ์3หมู่ด้วยจงหมู่นี้เว่บ่เอ้อเราสารุปย่อหิมิตรเสียด้วยจงหมู่ทุกขเวรณะมันนี่แต่เสียด้วยจงหมู่ทุกขเวรณะมิตรเสียแล้วไม่รู้มันนี่แต่เสียแล้วไม่รู้สรุปจ้ะတော့อดุขะมาดุขะทุกข์แล้วไม่รู้ทุกข์แล้วไม่รู้สุดด้วยจง
เอร่าจะมูวีรนาสุดีมาอายุเนสัยเนสโซไลเดะขามอายุเยอะพอมาจินามุมจินามุสุเรอันนี้ทามิวลิสัยขันรามุมิวลิอุปโยนาลูกเนาะโยเรมาโยวุสิญิตเดทาริยาบาวุโยราโรโซวีรนาวุโยราเบกุสิเดมาพิธาริยุโยราทีกันนี้นิยทายาลาโยไลดาเนลูกเก้าเนห์ฮะแต่ทุกข์วีรนาวุโยราไอ้ที่นี่มันเนลูทายนุมังกาวุสิทุกข์วีรนาวุโยราก้าวหน้าเลยมั่วไม่ก้าวหน้าเลยมั่วปุ่มมาเบสุยได้อุเบกขาวีรนาวุโยราไอ้เราเบหาเบพี่พี่วีรนาฮะวีรนาสู้ฮะพออีรุดีดีสิเทมาปอลาเรวีรณาสู้ยาท่าจ้าเอร่าวีรณะขันเอาญาเรลุกย่อระเอริวีรณาสู้กูเบวีรณาสู้กูเบอุปปัตติบวาลุกลุกย่อลุยะบวาสุเรนียามาที่สิเอขันซามัวไม่ได้มาเย็บปะเย็บปะที่ตัวจ้าดูเรียขันซามัวพิซิบุยะลุลุจ้าทุกขเวทนาขันธ์5ปัจจัยฉันทะ5ชีวะပြီးတော့ดูเรหาလောက်ชาติだจังหมู่บวชเนတွေ့တဲ့အခါမှာဘာအတွက်မင်းတို့အလုံးလုံးကြတာတော့လို့မေးလို့ရှိရင်အရင်ကြကြဖြေမယ်ဆိုလို့ရှိရင်ทุกขပျော်ရွှင်ฉันทะ5အတွက်ทุกขเวทนาအတွက်အလုံးလုံးတယ်လို့ပဲသူတို့ပြောအလုံးဟာฉันทะ5ပဲကြည့်လေเดี๋ยวเนี่ยเดี๋ยวด้วยสุดท้ายเนี่ยเรามาไปจีบละฉันน่ะจะว่าดีลูกไม่สู้ล่ะเอ้อถ้าบ่าวสุดท้ายน่ะเราสู้สิเยขันธ์5ฤดีสุดท้ายน่ะเว้ยเนาะเปรียญญะว่าดีฉันเนี่ยว่าดีเอ๊ะตะโลกะลงดูฤาดีนิดๆคู่กาละตะเมียဆိုရင် Happy New Year เนี่ยပြောနေကြတာ Happy ဆိုတာบ่าပြောတာเนาะเปรียญหมู่ပြောတာเว้ยအဲ့တော့လောကလူတွေဟာဘာတွေကိုရှာနေကြတာတော့ဆိုပျော်ရွှင်မှုကိုရှာအဲ့တချို့ကမေးလိုက်ပဲပျော်ရွှင်မှုရှာတာမဟုတ်ပါဘူးတဲ့အလုတ်ရှာတာပါဒါဖြင့်ပြန်မေးမယ်အလုတ်ကဘာအတွက်တုံးဆိုအလုတ်ကအလုတ်ရှာတယ်ဆိုတာအဲ့ဒီအလုတ်ကဘာအတွက်တုံးဆိုပတ်ဆံရအဲ့ပိုက်ဆံကဘာလို့ဖို့တုံးဆိုပျော်ရွှင်မှုအတွက်ရနောက်ဆုံးကပျော်ရွှင်မှုအတွက်ရှာနော်တည်တည်ချာချာစဉ်းစားကြည့်နော်တိတိချာချာစဉ်းစားကြည့်မိဘတွေမောင်နှမတွေတော့မိဘတွေကသာသမီချစ်တယ်ဆိုတာမပြောကြဘူးလားတကယ်ချစ်တယ်လို့ထင်လားတိချာစဉ်းစားမကြည့်ရင်မသိဘူးတော့တကယ်ချစ်တယ်လို့ထင်လားမိဘတွေချစ်တာကတကယ်သာသမီဟုတ်ကဲ့လားလို့ကဲသုံးသပ်ပြီးတော့ကြည့်ရအောင်မိဘချစ်တာကသာသမီလားလို့မေးလို့ရှိရင်မဟုတ်ဘူးလို့ဖြေရကြပြင်ဘာကိုချစ်တာတော့ဆိုသာသမီကိုကြည့်ပြီးတော့ဖြစ်ပေါ်လာတဲ့သူတို့ရဲ့စိတ်နှလုံးအေးချမ်းမှုကိုချစ်တာဒီစိတ်နှလုံးအေးချမ်းမှုကဘယ်ဘသူကြောင့်ရနေတာတော့ဆိုရင်သာသမီကြောင့်ရနေဟုတ်ကဲ့လေသာလေးသမီးလေးကိုကြည့်ပြီးတော့စိတ်ထဲမှာမပျော်ဘူးလားအဲ့ဒါလေးကိုချစ်တာတကယ်ရတော့အကယ်၍ဒီသာသမီကသိုးမိုက်ပြီးတော့သူတို့ရဲ့စိတ်နှလုံးချမ်းမြေ့မှုလေးကိုဖျက်ဆီးမယ်ဆိုရင်ဒီသာသမီချစ်သေးလားဒါကြောင့်မလို့သတင်းစာတွေကြည့်လိုက်ရင်အမွေပြကြော်ညာတာတွေရှိတယ်မို့လားအဲ့ဒါဟာသာသမီချစ်တာပဲဟုတ်မလဲဒီသာသမီကသူတို့ရဲ့တဏ္ဍာမှာဖြစ်ပေါ်လာတဲ့ပျော်ရွှင်ချမ်းမြေ့မှုဖျက်ဆီးပြစ်တော့ဒီသာသမီပဲချစ်နိုင်တော့မရောဟုတ်လားအဲ့တော့တရားခံအရှာမလွဲစေနဲ့ပေါ့အဲ့တော့တရားခံအရှာလွဲလို့ရှိရင်အကြောင်းတရားအစ်စ်မှန်ကိုမသိသေးတဲ့ကြောင့်လွဲမားတယ်ဆိုတာအဲ့ဒါပြောတာနော်ပြစ်မှတ်ကလွဲမားနေတယ်အဲ့တော့မိဘကသာသမီချစ်တယ်ဆိုတာတဆင့်ကသာသမီကိုအကြောင်းပြုပြီးတော့သူတို့တဏ္ဍာမှာရရှိလာတဲ့ပျော်ရွှင်ချမ်းမြေ့မှုစိတ်ချမ်းသာမှုကိုမိဘတွေကချစ်အဲ့ဒီကိုယ်တဏ္ဍာမှာရရှိလာတဲ့ပျော်ရွှင်ချမ်းမြေ့မှုကိုဒီသာသမီကဖျက်လို့ဖျက်ဆီးလုပ်ပြီဆိုလို့ရှိရင်ဒီသာသမီသွားတော့ဒီလိုဆိုလို့လားဟုတ်ကဲ့လားအဲ့တော့အစစ်အမှန်ကလောကလူတွေဟာဒုက္ခဆိုတာကိုချစ်မြတ်နိုးနေကြတာတဲ့အဲ့တော့ဒုက္ခဆိုတာဘာရောလို့ဖရာတရားတော်နဲ့ပြောမယ်ဆိုရင်ဝေဒနာကိုချစ်တယ်ဝေဒနာဆိုတာဝေဒနာခန္ဓာအဲ့တော့ဘဝဆိုတာခန္ဓာကိုရတာမြတ်စွာဘုရားသခင်ကိုရောမြတ်ကဘယ်လိုဟောတော်ဆိုယောဘိခဝေဝေဒနာယဥပ္ပါရောဒုက္ခတိတောဥပ္ပါရော
ชิดายานุวีรนายพิบอลามุฮะทุกข์ายพิบอลามุเวลุทุกข์ขอพระพิโนทุกข์ายลุวีรนาอุปยรุนุแกพิโยชนชั้นยิ่งมุสุระทาวราลาเด็กนาลาลุมีเงินเป็นลูกศิษย์นุเราเด็กนาสุลุศิษย์ที่ชั้นทุกข์ายกูทาวรายาระโมดีด้วยจังขณะขณะสูงส่งในสิ่งเนี่ยพิวรณาสุระทุกข์วิรณาก็ต้องนำมาพิจารณาเลยสิแต่ขณะนี้ล่ะอาจารย์ได้ใช้ในขณะนี้มาพิจารณาพิจิตรเนี่ยพิสิทธ์ว่าเราพิจารณาจังยศวิญญาณพอเลยทุกข์วิรณาหูทิฏฐิทุกข์อะไรสิ่งนี้เราหน้าทุกข์บาร์เลยวิปริณามาทุกข์พยองตัวเราเนี่ยจะยังเนี่ยทุกข์บาร์ลุติลุกย้อนแค่นั้นจะมาลุทุกข์อะไรเนี่ยทุกข์ไหมทุกข์ลุชื่อไหนอะไหมลุยศวิญญาณที่ลุพอดแต่เราดูข้าวดูข้าวเราชูนี่เราเช่นประดามูริพิษประดามูริพิษละเราเช่นดูข้าวเวรนาวเผชานายเจมชิวมาเผชานายเราเช่นตัณยากัตถ์เป่าสรมยานายมูเรถ้าจะบอกเวรนาบอมาเลยเวดูข้าวเราชูมินต้นนั้นนายามีลูกเพราะว่าดูข้าวตะคุพิพิชูมินต้นนั้นนายามีที่ลูกยาสับยาพอน้องทุกอย่างเราเตียนติญญาสุราก็ปัฏฐานออกเนาะดูเรียมั่นนี่จ๋าละเว้ยสิทธิ์ขึ้นละรู้สิญาติก็อายุตะคู่เห็นละเห็นมาไล่เด้นาก็อตันจาละเห็นละมาไล่เด้มาไล่ตาสรว่าตุ๊บะตุตบาวะไต่มัดนี่ดาเอริมัดเดติญญาหาเลยเว้ยมัดปี้ปิสิตวาระဖြစ်တော့จังไขเน่เด้อย่าหมอบูเอ้ตะคาระกะหลูริก็ติญญาโกอเป็ดติมีပြောดาชื่อเด้อมะล่ะน้องงั้นแหละอมตะแหนไล่ด่าเนาะมะมั่มีไหนมูဆိုပြီးတော့ကိုယ်တင်ညာကိုပြစ်တင်ဘယ်တင်ညာပဲဖြစ်ဖြစ်တင်ညာတဘာဝတရားအကြောင်းတရားနဲ့တွဲပေါ်လာပြီးတော့မှတ်တယ်အမတ်မှားမှုကိုအကြောင်းပြုပြီးတော့ဘာတွေဖြစ်တယ်ဆိုတော့အကုသိုလ်တွေဖြစ်ကြအဲ့ဒီအကုသိုလ်တွေဖြစ်လို့ဘဝမှာနစ်မောနေကြဒါကဘယ်သူကဒုက္ခပေးတာတော့ဆိုတော့တင်ညာကဒုက္ခပေးတာလို့ဒီလိုဆိုလို့လေအဲ့ဒါကြောင့်မလို့ติญญาဆိုတဲ့ติญญะขันธ์ဟာလည်းပဲသူ့တဘာဝတရားကိုကြည့်မယ်ဆိုလို့ရှိရင်လည်းမမြဲတဲ့အရာဖြစ်တယ်။နောက်တစ်ခါသူ့ကိုအကြောင်းပြုပြီးတော့လည်းပဲဘဝမှာဒုက္ခတွေအများကြီးရတယ်။ဒါကြောင့်မို့ติญญาကိုလည်းပဲဒုက္ခလို့ရှုမြင်သုံးသပ်နိုင်ကြရမယ်လို့သူ့ရဲ့အပြစ်ကိုလည်းပဲရှုမြင်နိုင်ရမယ်။တဘာဝတရားတိုင်းမှာအပြစ်ရှိတယ်။အဲ့ဒီအပြစ်ဟာဘာလဲလို့ဆိုရင်မမြဲတာအပြစ်ပဲ။မမြဲခြင်းဟာအပြစ်ပဲအဲ့ဒါကိုအာဒီနဝလို့ခေါ်တယ်မြတ်စွာဘုရားကတရားဓမ္မနဲ့ပတ်သက်ပြီးတော့၃မျိုး၃မျိုးခွဲပြီးတော့ပြတယ်နံပါတ်၁ကအတ္တဓာတ်တဲ့နံပါတ်၂ကအာဒီနဝတဲ့နံပါတ်၃ကနေတရဏဒါအမတမမှတ်သားလိုက်တဲ့စကားတစ်ခုပဲအတ္တဓာတ်ဆိုတာပါရစရာခြေနဲ့စရာအတ္တ enjoymentပဲရပဲဖြစ်ဖြစ်ခြေနဲ့ဆရာလေးတွေတခုစီရှိတတ်တယ်။ตายาဆရာလေးတွေရှိတတ်တယ်။ဒါကြောင့်မို့ตายาမှုလေးတွေပေါ်လာ။ဆိုပါစို့ဘဝဟာตายาဆရာမရှိဘူးလားလို့ဆိုရင်ချူတောင်တခုကကြည့်ရင်ตายาဆရာကောင်းတယ်။အေးဘဝလေးရလာလေးအတွက်ကြောင့်တို့ပျော်ရတယ်၊ပါရတယ်၊တွေးကြရတယ်၊ဆုံကြရတယ်ဟုတ်လား။ဘဝမှာတခုဟုတ်ဘဝရလာသည့်အတွက်ကြောင့်ဘဝသူခံစားကြဒါตายาဆရာလေးတခုပဲပေါ့။ကိုရီးယားကကြိုက်တဲ့လူကလည်းဟောဘဝလေးရထားလို့ကိုရီးယားကကြည့်ရတယ်လို့ချင်းကောင်းထင်မှာပေါ့နော်အဲ့တော့ဘဝရဲ့ตายาဇရာလေးကကိုလုံးချင်းတရားလေးတွေလုံနေရတာဒါဘဝရဲ့ตายาဇရာလေးတွေအတ္တရာလို့ခေါ်တယ်နောက်အာရိနဝအပြစ်ဆိုတာဘာလို့ပြောတာတော့ဆိုမမြဲတာအဲ့ဒီဘဝမှာထိုင်မာတယ်မြဲတယ်ဆိုတာမရှိဘူးတဲ့သာဝရပြောင်းလဲပြီးတော့နေတဲ့အရာဖြစ်တာမမြဲတာဟာအပြစ်ပဲမမြဲသည့်အတွက်ကြောင့်ကိုရထားတာဘယ်တော့မှထာဝရမဟုတ်ဘူးတခဏလာပြီးဖြစ်တယ်။ဒါဖြင့်နေတရဏဆိုတာထွက်ပေါက်ကိုပြောတယ်။အဆောင်အဦးကြီးကြီးတွေထဲမှာထွက်ပေါက်ဆိုတာရှိတယ်။ exit လို့ရေးထားတဲ့ထွက်ပေါက်။တကားမကြီးတွေဟာလာအဆောင်အဦးကြီးကြီးတွေထဲမှာလူတွေရောက်နေတယ်ဆိုရင်ထွက်ပေါက်ရှာကြ။အဲ့တော့အဲ့ဒီမှာတဏျာဝကထွက်ဖို့ဆိုတာဒီအတ္တရာတို့အာရိနဝတို့နှစ်ခုတည်းမှာထွက်ပေါက်ဆိုတာဘာဟုပြောတာတော့လို့ဆိုတော့အဲ့ဒီตายาဆရာပေါ်မှာတွေ့တာနေတဲ့တဏှာကိုဆန္ဒရာဂကိုဖယ်ရှားနိုင်တာဟာထွက်ပေါက်ပဲ
ตู้พยายามเอร่าจะมาลุชูมิ่งตรงนั้นได้คำภาวะดูข้าวชูมิ่งตรงได้ยังภาพที่เราภาวะดูข้าวชูมิ่งตรงได้ยังเลยลุสิภาวะปอมาด้วยด้านนี้เด็ดตั้งนาฬิกาชิ้นว่าละมาสมตั้งนาฬิกาเพื่อชาบุเอฮาด้วยการชูมิ่งตรงได้ปีละเอร่าในตระนาสุเรทปอกชาลาลุก้าวมาชูไหนเมเนภาวะพอมาด้วยดาเรตนาราก้าวมาเป็นในเมเนภาวะอย่าทับบ่าวสุราชามด้วยในมูเด็ดถ้าจะบอกชาด้วยอังคนังอนุปัตนาสัมมังกังามินทัพุชิตาพุชุมินตงได้ยังเดรุสโลรังบอกก็มีติงคาราสุราริจารุตุยราริจันนาริลูกโซเรศีรนาริอาลุสิเยลูกชามูริอาลุดูเจนได้ลบาพิเดมูนีได้โดนอะไรพิเดคลูได้ตานได้อาลบาพิเดเมตตาธาระได้อารอดอะไรพิเดอธิปัญญาอะไรพิเดไอ้ที่อาลงนี่โฉงงงพี่รอติงคาระโลขอเลยไอ้ที่ติงคาระขันธ์อะไรก็โยจีไลไปสรุษิบะเมียเรตบริยาริพิเดจองยะสอบยาติกินกุรมะก็ขอเลยยอเบกะเวติงคารานังอุปาโรเนาะทุกขะติโตอุปาโรติงคาระเตียรี่ติงคาระလို့ဆိုတဲ့ဒီစေတသိက်တရားတွေရဲ့ဖြစ်ပေါ်လာမှုဟာဒုက္ခရဲ့ဖြစ်ပေါ်လာမှုပဲဒါတွေကိုအကြောင်းပြုပြီးတော့လေဒုက္ခရောက်တယ်ဒီတဘာဝတရားတွေဟာမြဲခြင်းမရှိသာဝရတည်မြဲတဲ့အရာတွေမဟုတ်သည့်အတွက်ကြောင့်လည်းပဲဒုက္ခဖြစ်တယ်ဆိုတာကိုရှုမြင်သုံးသပ်ပေးနိုင်ရမယ်တဲ့အဲ့ဒါလို့ရှုမြင်သုံးသပ်ဆိုပါလို့ကိုယ်တဏ္ဍာမှာလောဘဖြစ်ရင်လည်းပဲအော်ဒီလောဘဖြစ်တယ်ဆိုတာเยเรตบ่หมอบูลุชุญญ์ดอดาဖြစ်လာပြီဆိုရင်လဲดอดาကိုပြန်ပြီးတော့ရှုမမြဲတဲ့သဘောတရားဖြစ်ရှုတယ်တနည်းအားဖြင့်ดอดาရဲ့အပြစ်တွေကိုရှုနိုင်တယ်အလောဘဖြစ်လာပြီလူချင်းတန်းကျင်တဲ့စိတ်လေးတွေပေါ်လာပြီဆိုရင်လဲဒီသဘောဝါတရားဟာမမြဲဘူးအဒေါသဆိုတဲ့เนาะမေတ္တာထားတဲ့သဘောတရားပေါ်လာလို့ရှိရင်လဲငါတဏ္ဍမှာဒါလဲအမြဲရှိတာမဟုတ်ဘူးလို့ရှုမြင်သုံးသပ်နိုင်ရမယ်အဲ့ဒါလို့ရှုမြင်သုံးသပ်ခြင်းဖြစ်ဘဝမှာဒီမှန်ကန်တဲ့လမ်းစဉ်တစ်ခုရှုမြင်သုံးသပ်ခြင်းဖြစ်တယ်လို့ဒီလိုဆိုလိုတာပေါ့ဟောနောက်တစ်ခုကဝိညာဉ်နဲ့ခန္ဓာလို့ဆိုရဲစိတ်အစုဘုန်းကြီးတို့တွေမှာဒီဝိညာဉ်လို့ဆိုရဲစိတ်ဗမာတွေကတော့အဲ့ဒီဝိညာဉ်ဆိုတာကိုဝိညာဉ်ကောင်းလို့အသက်လို့ဒီလိုယူဆကြသို့တော်ဒီနေရာမှာဝိညာဏဆိုတာအသိစိတ်တွေကိုပြောအာယုန်နဲ့တွေးလိုက်တဲ့အခါမှာအသိစိတ်လေးကသိတယ်မြင်သိတယ်ကြားတဲ့အခါမှာကြားတဲ့အာယုန်ကိုသိလိုက်တယ်အနံ့ရရင်အနံ့ကိုသိလိုက်တယ်အရာသာထိမိရင်တွေးထိမိရင်အရာသာကိုသိတယ်ခန္ဓာကိုယ်နဲ့ထိရင်ထိတဲ့အရာကိုသိလိုက်တယ်စိတ်ကူးလို့ရှိရင်ကူးတဲ့အရာကိုသိလိုက်တယ်အဲ့ဒီသိတဲ့သဘောလေးအဲ့ဒီသိတဲ့သဘောဆိုတဲ့ဝိညာဏလေးဟာသိပြီးရင်လည်းပဲပျောက်သွားတာဖြစ်တော့ကြောင့်သူကလည်းခိုင်မြဲတဲ့အရာမဟုတ်ဘူးခိုင်မြဲတဲ့အရာမဟုတ်တဲ့အတွက်ကြောင့်သူကလည်းဖြစ်မှုပြက်မှုတွေနှိမ့်ဆက်နေသည့်အတွက်ကြောင့်ဒုက္ခပဲလို့မြတ်စွာဘုရားယောဘိကဝေဝိညာဏတ္တဥပ္ပါရောဒုက္ခတေတောဥပ္ပါရောဝိညာဏဆိုတဲ့စိတ်အစုရလာတာဟာလည်းပဲဒုက္ခရလာတာပဲလို့ဟောဘဝနဲ့ပတ်သက်ပြီးတော့ခေါင်းကြီးတို့တွေအခုရလာတာတွေတစ်ခုချင်းတစ်ခုချင်းဆင်ញင်သုံးသပ်ကြည့်လိုက်တဲ့အခါပြန်ပြီးတော့ခြုံငုံကြည့်လိုက်ဘုန်းကြီးတို့တွေရတာရုပ်ကိုရတယ်ဝေဒနာကိုရတယ်တင်ညာရတယ်သင်္ခါရရတယ်ဝိညာဏရတယ်ဆိုရူပခန္ဓာဝေဒနာခန္ဓာတင်ညာခန္ဓာသင်္ခါရခန္ဓာဝိညာဏခန္ဓာတွေကိုရလာအဲ့ဒီရလာတဲ့မြတ်ဒီခန္ဓာ၅ပါးရဲ့ဖြစ်မှုတွေဘာဖြစ်တာတော့ဆိုဒုက္ခဖြစ်ပေါ်လာမှုတွေပဲလို့အဲ့ဒါလို့ဒုက္ခရဲ့သဘောကိုဆင်ញင်သုံးသပ်ပြီးတော့ကြည့်နေရအဲ့ဒါကိုဆိုလို့တယ်ဘဝဒုက္ခကိုရှုမြင်သုံးသပ်ခြင်းအဲ့လိုရှုမြင်သုံးသပ်နိုင်မှသာလေဘဝပေါ်မှာတွေ့တာတဲ့တဏှာဆိုတာကိုဖယ်ရှားနိုင်မှာဖြစ်ပါတယ်ဘဝပေါ်မှာတွေ့တာတဲ့တဏှာကိုမဖယ်ရှားနိုင်သေးသမျှကာလပတ်လုံးဘဝရဲ့ဖက်ပေါက်ဖြစ်တဲ့နိဗ္ဗာန်ကိုခွန်ကြီးတို့တွေဝေးกว่าနေဦးမှာဖြစ်တယ်ဘယ်တော့မှတွေ့ဦးမှာမဟုတ်သေးဘူးဒါကြောင့်မို့ဘဝရဲ့ထွက်မြောက်ရာဖြစ်တဲ့ဘဝနိတရဏနိဗ္ဗာန်ကိုရှာတွေ့ဖို့ရာအတွက်ဘဝပေါ်မှာတွေ့တာတဲ့တဏှာကိုဖယ်ရှားရမယ်။ဘာနဲ့ဖယ်ရှားမလဲဆိုရင်မှန်ကန်တဲ့အမြင်တစ်ခုနဲ့ရှုမြင်သုံးသပ်ပြီးတော့ဖယ်ရှားမှာဖြစ်တယ်လို့
มีวิโรจน์ยามะพุทธบาทาริจินญาจกุอัธุจาระอะคุโลอนุปัตตนาโลขอเนคอนเทมเพลชั่นชุญญ์ตองตัดชิ้นภิบวายปอมาตรัตตาระตนาโอเผยชาไนเนตนาเผยชาไลดาเนตะไยเนปีบวากะลุ่มยอมมุสุเรนิพพานชานาโกตุ่ยญ์ไนญามาผิดเดเอริโลบวาโอเผยชาไนโมอึดเออาสุริกะบาริโลงสุญญ์เมกิ10บาเอเอริเมกิ10บาเรมาคนากะอคุโลบวชทุกข์หลุชุญญ์ต้องตัดตาตัมมาทิฏฐิဆိုတဲ့မင်္ဂန်နဲ့အမြင်ရှိလို့ชุญญ์ต้องตัดနိုင်တာမင်္ဂန်နဲ့အတွေးလို့ဆိုတဲ့ตัมมาသင်္ကပ္ပရှိလို့ชุญญ์ต้องตัดနိုင်တာဖြစ်တယ်ဒါကြောင့်မို့ตัมมาทิฏฐิဥဆောင်ပြီးတော့ตัมมาသင်္ကပ္ပမင်္ဂန်နဲ့အတွေးတွေနောက်ပြီးတဲ့အခါตัมมาวาสาตัมมากัมมันตตัมมาอาชีวะဆိုတဲ့ကိုကျင့်တရားတွေကိုအခြေခံပြီးတော့ตัมมาวายามะဆိုတဲ့ဒီชุญญ์ต้องตัดမှုကိုတွန်းအားပေးပြီးစ조사မယ်ဆိုရင်ตัมมาตติဆိုတဲ့ဒီဘဝအပေါ်မှာတတိထာတမလာမှုနဲ့ตัมมาตมาริလို့ဆိုတဲ့စိတ်ကလေးတည်ငြိမ်လာမှုတွေရရှိပြီဆိုလို့ရှိရင်ဘဝပေါ်မှာတွေ့တာတဲ့တဏှာကိုအဆင့်၄ဆင့်နဲ့မဲ့၄ပါးနဲ့ဖယ်ရှားလိုက်တဲ့အခါမှာနောက်ဆုံးဘဝရဲ့ထပ်ပေါက်လို့ဆိုတဲ့နိဗ္ဗာန်ချမ်းသာကိုမျက်မှောက်ပြုနိုင်ကြမှာဖြစ်တယ်လို့ကိုစီကိုစီယုံကြည်ပြီးတော့ဘဝရဲ့ထပ်ပေါက်ရရှိရန်အတွက်ဘဝဒုက္ခကိုရှုမြင်သုံးသပ်နိုင်ကြပါစေကုန်သတည်းသာကြပါစေအတ္တဝါများစွာဒီယံကွာဆန္ဒကြပါစေมิตราเยจังต้องกาพัญญัญญาจะบาติมิตราเยจังต้องกาพัญญัญญาจะบาติเอเสจัมมาสิกขันธาโลยาสันดะပြည့်ပါစေโลยาสันดะပြည့်ပါစေသေစီจัมมาสิกขันธาโลยาสันดะပြည့်ပါစေโลยาสันดะပြည့်ပါစေธรรมโอตระณปิวิตวานะวิตาตัพเพตมุหตังอาสรามราติติภาวังนิพพานังยันตุตารโอธรรมโอตระณโลภโทสะโมหะสิทธังกิ้นเปี่ยวจีเตยาสีโกปิวิทวาวันตาชื่นปะตอกจายะนาจายะกุณโณจอกวิตาตะวิปุสสญิณังกิเลสาสยะตะอหุตะมยารุติตมุกตาเป็นจาเวตเยมตินตะเกตุกินสินล้วนเปี่ยวไปไม่ออกเปเผ่าอกุณีหอนดูสิ้นสิ้นไม่ถุยผิดจะบาสิกุณตริอาสระมระโอจินแลกว่านาจินแลกินปีจินแลสินทะดอติติบาวงกิเลสาอุปุขะติกินญิยาอเสผิดเปทะดอนิพพานนิพพานหุขอเอี้ยมุรอโตตารอเตยฉิกินสิกขังวิญญาตุรเซญาฤติยันตุปารมีอสิ้นสิ้นมิเนมิ่ยมะเล่นปงติสัยยอดดอมูจะบาสิกงตติ